นะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะสาธุอันนี้เปลี่ยนสู่จริงอยู่จะอยากเนาะอันนี้เปลี่ยนสู่ในขันธ์มาสันดะไม่ซออยากเองก็ขอพระอิศวรมาแก่ออบาละสิบาเลยได้ที่เฉยแท้ก้าวเนาะเฉยไม่สิบาเด้อสู้สิบาโอเคปีแก่เฉยกาลสาต้องหลุยาบ่มะล่ะเดี๋ยวบ่พอได้เฉยกาลแล้วเปียเปียแล้วต้องหลุไม่ยะอะคู่ยุเซ่ผ่านซะลงด้วยแต่เฉยเนี่ยอธิกะเว้ยที่เฉยนี้โหตันมุทาบาเด้อตันตระเฉยนี้มาพะยาสุเรอตันเตยาสุเรอตันตังฆาสุเรอตันเนี่ยไปชาวยะอะโดใครเนี่ยကိုယ်ချိန်မှာသာသနာ့တွင်လဲကြုံရဘုရားတရားတန်ခါမှာယုံကြည်တဲ့သဒ္ဓါတရားရှိတဲ့ပုဂ္ဂိုလ်လဲဖြစ်ရဖြင့်ဖြင့်ဒီချိန်လေးမှာဘုရားကုံလုံးပြန်ကိုရလာပြီတန်ဖို့ဤတော့ချိန်လို့နားလဲပူဇော်ကြရအောင်နော်အရဟံတောတထောင်ငါယာကိလေသာဒုမโยรามะมุยารามะมุเสยามะมิยันติโยยะติยะมานะนุโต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 အဲ့မတိလာဆောက်တည်ကြအောင်နော်။ဩဂန္တကောသောကတန်ခါမျိုးလည်းမလိုပါဘူးနော်။ကတော့ကြာအောင်မယ်။အာYeah.
ကဘာပေါင်းများစွာတန်တရာ၌ရာကေလာစွာသောလူဘဝတွင်ကြောင့်ကေလာသည့်ဘုရားရှင်၏အဆုံးအမတရားတော်များသာသနာတော်သည်အတွင်းရှိစွာစီပင်ပြန်ပွားတုတည်၍အဆုံးအမတရားတော်များကို ไตรนาจินทร์ทั้งญาติทั้งตัวของเราทั้งโลกนี้อยู่ซินเยนัสซินเยอเปซินเยมาล้วนหมอกปีตุนะนิพพานต้องดันเนาะชันนาสุโกยานัญญาบาสิยะด้วยธรรมะติเวชินจินปะปีเมตตาธรรมดานะกามอุทุโกปุญญายะอาคาตะเมยะ ยานามยันตุปามีบาเสียธรรมะสุอาคารวะอยู่อยู่และสมุกาชิโกปุโสผู้เหมียวมันละยอกระโดจายะตอกามุกันเสรณะตัตติอะชิงอหงโนจอกอลุเมชิอัตตะอนิฏฐะเบไดยะมังขะเตแก้วหญิงญาโกนีดาภิเวอลุชิอะตองดา ก้าวเมียนต่อโลกิเมงกะละอภิญญาทุกข์นี้เตญญะละกุสาปิฏฐุญญาโกณะยะตะลองไสวะเอเจนสวาภิเตยธรรมะทุกอาทุกข์นัยยะบาสิแม่ญญ์ปุญญ์ทุกข์โกแลอรหัตตผู้ใดติเมปิตันตระวุสิเยมะลุ่มหยอกนัยยะบาสิ Aham Bandi Kitarani Nadaha Azavodhamagati Lam Dhammayasami Anugraham Gadawa Nidhita Mibandi Tutiyami Aham Bandi Kitarani Nadaha Azevodhamagadila Dhammayasami Anugraham Gadawa Dilam Dita Ebandi Tatiyabi Ahambandi Kitarani Nadaha Azevodhamagadila Dhammayasami Anugraham Gadawa Dilam Dita Mibandi Ashim Paya Paya Virodi Taranago Tumani Dagwa Shipado Adiwa Dila Ramyagu ต้องแข็งไปตะวีรโกขี้เหมี่ยวตัวอาภิเปรอมุบาพะยาอย่ามหาวดามิตรวดิธะนะโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ Tudiyampi-bhaudham-dranangisami Tudiyampi-tangam-dranangisami Tudiyampi-bhaudham-dranangisami
Adiyampi Bhagdham Dhanangisami Adiyampi Dhammam Dhanangisami Adiyampi Tangam Dhanangisami Aya Dibirati Aya Diyatanga Yana Miyadong Bhagu Sinye Kimpya Chandaya Aung Tapsyap Jato Uwe Yahuwe Atete So Miwe Sika Timmaparipaya Tidharana Gamana Paripona Paya Garole Pao Ukhaya Pao Tidhar Saktiyao No Panadi Pada Vira Manitika Pada Samadhi Yami Tavadu'i Adekho Tese Luda Saipya Apya Chema Sangye Mami Paya Adeina Dhana Vira Manitika Bada Tamari Yami Panshema Pido Ausabhisirogu Poyu Jema Sangye Mami Paya Abhyama Sariya Vira Manitika Bada Amari Yami Mamyata Viru Amugu Yuchin Yema Sangye Mami Paya Mutawara Vira Manitika Bada Amari Yami Mahomama Lainyayuit Yosu Jema Sangye Mami Paya Pituna Vasa Vira Manitika Bada Amari Yami Naudaru Ajya Chichengu Yabyezido Abhyezaga Adhyezaga Kongdagarugu Yosu Jema Sangye Mami Paya Prata Vasa Vira Manitika Bada Amari Yami Chantan Yai Jato Nagaru Gu Yosu Jema Sangye Mami Paya Tampa Palapa Vasa Vira Manitika Bada Amari Yami Laita I Sanyipila Aungyume Teipheno Sagarugu Yosu Jema Sangye Mami Paya Maitha Jiva Vira Manitika Bada Amadi Yami Mayuena Adamwe Mugu Vimyu Jema Sangye Mami Paya Shepado Aziva Ila Ramyaku Kaungzwa Sakti Vani Paya Mita Paya No Mita Dhanaya Padalu Shishara Paya Yimya อวารามยาสาปิยะยะมาเนี่ยไอ้เนี่ยทุกข์ยะได้อวาระทุกข์ก็อารมณ์เนี่ยลึกสังทาติเนี่ย
ว่าได้มาดูดูเด็กเจนตุ้งเด็กอะไรอะไรอะไรที่เป็นผิดผิดเมตตาดันเนี่ยที่นามาลาเมฆายเมตตาสุจิบาล ที่ขณะเองดาวลูกว่าโอ้เสียเสียเมตตาจะอาจีได้เช่นว่าดูยาตาตาหาเมตตาเสียได้ที่อาบาลเนี่ยแล้วก็ว่ามีนุสเอ็นิเชตองเชตองอาจารย์เชตองนี่ดาวมูเอ็ตองนิงาจะอาจารย์ได้เสียจากที่อาบาลเนี่ยเมตตาจะก็ยิ่งจุดเมตตาดาลโลกาทุกโลกมาทุกที่ดาว ที่มาโดยอาชีพใดที่เมตตาเดชมาจากน้อเมตตาพิจารณาเอาอายะเสียมีนานาที่ยากงดอนันดะพระเจ้าวาลานีพระเจ้าวาลานีอนันดะมียาสวาตัตวาลูนะเพียมาบางโนดี เอียงคันเตเอียงคันเตโสดาคันเตโสดาคันเตเอียงยาบาจีเอียงยาบาจีเอียงคันเตเอียงยาบาจีตองอยู่ลุยาสันตะตองอยู่ลุยาสันตะปีวะยุยนันลงเซวันนันลงเซวัน อิรามิปุญญาอาตวะขยาวาหาหอดุอิรามิตีลานิพพานัตตะเอเชโยหอดุอัปปมาดีนัตตาปาดิธาอารมณ์แต่ดาตุ ย่องไถ่เงาะเนาะเดี๋ยวมีอักษรทายาบ้าดูในเต็มเลยคุยย่องไถ่เงาะเนาะเต็มเต่าไถ่เงาะเนาะดูเนี่ยสังขารดูมีปีต่อเลยเพื่อให้เราเมื่อเสาร์มาดูพงยาเต็นนั่นตัวบริยันเต็นดีมาเนาะเดี๋ยวนั้นในเดือนลูกวันเมื่อนาเดือนนั้นเนี่ยการงานได้ปะเนาะถ้าเดือนใหญ่เนาะ ตัวอดีกาเช่นเทนายเบียเจกุรติยาเมตัดยามันพอได้เปล่าเนาะเบียเจกาเราพยายามเชื่อกุรอมยาจีอายุจีเกเรติยาพงยาเจนาบีก็อายุจีได้แบบเนี้ยพยายามเชื่อเนาะยีเน่เนี่ยต้องจัดตะพงจีได้ขามาจะมาเราเด็ดเนี่ยเนี่ยเสียแต่เบียชาวแท้ดูบอกว่าอเมียเบีย การสวดเนาะพิมานเนเธอร์นบีอาชาวแคร์ลูกของอาเดโบอเบียดูแต่ละปุ่งนี้แต่พิจารณ์ไปบ้างว่าเนาะพิมานเนเธอร์นบีอาชาวแคร์ลูกของอาเดโบอเบียดูประมาณง่ายสังเกตเพื่อทาร่าย้อมสีแดง ทีง่าเอาหัวเปลี่ยนมาเล่นในนู้นเนี่ยอนาคตยังหาดาบจะมาอยู่อนาคตเราต้องดาวว่าดะงาผมรู้ขอเลยรู้ขอมั้ยเอาสังฆาผมก็รับปุถุชนชนมาอยู่เนี่ยเอาเปลี่ยนเล่นในนี้มาค่ะเนาะเอาป้อนหนอนเนเธอร์ป้อนเนาะเนเธอร์เราเปลี่ยนหนอนเลยผมจะอดีตคือขันธ์ท่ามาก็อ๋อ ต้องเราดังงาหุ่นชันทายเอาเมตมาทานเนาะเราจันละเลยโกงว่าเลเจนเลราหลุดนาเลยทานเนาะกล่าวมิ้นเราขันนาเองชีหลุดเนเซเรบะชิบะทานาพิมะเนเซเนบิยะชาวแทะลูกงะดับโบอเบะเฮโวเนี่ยการโยบ่าวยามาเนเซเนบิยะชาวแทะลูกงะโบเนี่ย ที่โมเลสไม่มีเลยเนาะไม่มีกิจฐานเนาะเปล่ามิ้นที่แท้มาพงเนาะพยัญชนะยี่เนี่ยยี่เด็ดขาดมานี่เด่นนี่สิเนี่ยตีญาเนี่ยนัดเดียวดูเดียวพยา
cái khá bị là khó đồ một cái là chả mưu sợ phải đi chả khó vậy đó nà bóng tiền tì đủ bóng tiền tì cho chị bảo đi ra nhà chị bảo nó nà tiền tì đi ra lúc tiền tì ra hẹn đi ra mà chú chả chị đồ hạt đéo đó mà lúc bạn đồ bạc chá mà là chả mũ hạ bè đi bà chá nhà đi thật đến điều đó chả mà là hủ vậy nó anh đang là đang ngủ vậy lẽ là mà cha chị nè anh đang là phải lẽ là cha chị nó để anh sẽ để để làm gì nào lá anh lùi về để phía nhà gì nhà thì anh đã để lùi được chú cha gì lại được sau đó mà đức quan đã bảo cha mà là già hà bề đi vào cha già đấy tao phía xin đi à bề đi vào cha miền để tiếp phục người là phía miền đấy thật là nào rồi mình gọi à bề đi vào mà cha gì ở được bề đi vào bạn đấy đấy ấy đi về phải hô rồi một cái đó phải ấy xin ngủ mà bố đề mà như này đó nên này ta ra về xin đi về nên này ta ra đi về xin đó nhau nhà lực khai nhau lực leo mẹ rồi tôi cố để nên bị mà to hay hô đi ra được đi à đấy thằng bé ấy mới đang gọi gì về ta được vậy bé mới cha gì ở đây xin bé cái ra được đi à bà đấy nó là bé ở nhà gì này này thì à thằng bé bên đó được xin bé nó mà bị cha đâu à mình xin cái này là em mà kia thì đặt đặt cái gì xe ba bé khoe bé cái này cái đặt đặt cái bên ba đấy thế là đi vào mà đi được bao nhiêu nhà mà em nhà mà vào cái xây mà xem đấy em nhà mà xây ba gì đấy xây nhà mà bên cũng đấy xây ba cái đấy đa số thì cái đó xây nhà mà cũng số lô ra đa lên thế này tôi kia đấy đào cũng công khai này cái đấy đủ đấy bây giờ cũng là ở qua thế á trên này bao nhiêu cái đấy đào công khai à nhà mà đi hỏi là bài này đấy y liệt đó con khai không chết mà cái là con khai mà thành ra sẽ biết được ít ra biết được ra đi mà làm mà đi rồi đi ra trên đường bỏ cái liệt đó con khai ở mẹ ba thứ ba là bỏ hỏi là bài là cái liệt đó con khai rồi cứ con khai gì này cái liệt đó ạ ba má mà đi khai đó bỏ tôi rồi miêu ra phía cái liệt đó nhà này con khá ông chạy ra máu tôi rồi lẽ là ông mình tin chào toàn nhà quê nào cũng phải chạy trên nhà nhà già này quê này cái này ta mà đủ đi không bảo lắm cái là con khá già thì cả về con khá ở ở thuộc hay nào quê nào đây ta này nên đây là nhau này thì mà đủ chuyện gì đó rồi cái này ta sẽ đi biểu cả đá lên một lúc ạ ta cái này ta sẽ gặp qua mấy gì vào mấy cái ở đâu nó ta cố gắng biến sẽ ra đấy thế nên họ nói thằng như vậy là bắt đầu mình bắt đi lại cùng đi có đàn đàn mà có đi chỉ ra thì có đi chỉ ra thì nó là nhiều liệu cái thứ xa già mình là nhiều sự thật cả cha lại đàn là xa chỉ bảo mà đuổi u lá thằng già lừa mà già u lá rồi lại đi trong này à mà giờ ra mà biểu đi là nhiều lỗ ở lá thế nhưng mà hút vào vừa biểu là rồi lấy nhớ ra cái lồng này ạ em nhớ từ bộ từ thị trường này cô giá bị kéo giả là thế nhớ thì là ta thì cái gì là từ xa đó về nhà là nó thì cái lồng này thì cái đó mới xịn đấy thị trường này thì cái gì là bộ thế cái lồng nó bị gì mà thì cái gì là từ bộ cô giá bị đâu là rồi mà bạn mà không cái phía nhà này cái này ta lựa từ mua lại thế con chỉ biết thì ở lối xa nhà và bạn bè học kinh người ta có lối xa nhà vì đào xa nhà và lúc bây giờ biết không nè ta nhớ là xa lớn mẹ cũng là kinh người ta xa nhà bảo sau lúc nào bỏ ra bảo bảo cô giáo chủ lời xa nhà bảo tuệ lá tuệ cũng là khách nhà mất tít đầy nhà nhỏ này mất tít cũng đó ở đây là ăn thử cái này là ba mươi mấy tiền đó, cái này là bốn mươi công hai mươi tiền, ăn thử là cho ra một con đấy, hiểu rồi nhá, ăn thử cái này là cho ra thì cho ra con nào bố, hiểu rồi nhá, học vậy đó,
แต่การแต่งเอาสิแต่การปาปยานเนี่ยแต่งเอาสิแต่การแต่การลงแม่ดีอะไรแบบนี้แค่กูแต่งแต่งเอาสิชาญาบ้าบ้าขอเลยอ่ะที่ชาไม่เลยเดี๋ยวเราไปที่แต่งเอาสิชาญาบ้าบ้าขอเลยอ่ะที่ชาไม่เลยเดี๋ยวเราไปที่แต่งเอาสิชาญาบ้าบ้าขอเลยอ่ะที่ชาไม่เลยเดี๋ยวเราไปที่แต่งเอาสิชาญาบ้าบ้าขอเลยอ่ะที่ชาไม่เลยเดี๋ยวเราไปที่แต่งเอาสิชาญาบ้าบ้าขอเลยอ่ะที่ชาไม่เลยเดี๋ยวเราไปที่แต่งเอาสิชาญาบ้าบ้าขอเลยอ
ปาลีก็เป็นมามุนะ 3 ญาติได้ตะยอดิกีตะสาปาลีสกาบ่เป็นมามุนะ 3 ญาติครับอเปสนาจะตัตตมะระสาเลยเป็นนามเป็นมาสกาบ่เนาะปาลีก็เป็นมามุนะ 3 ญาติครับแล้วก็แล้วเนี่ยสาปะมาสกาบ่ปะมาละศีลจีนโดขอเลยขอแล้วศีลด้วยนี่ล่ะปะศีลญาณเนาะกิเลสตาสาเลยเป็นตะแก่တော့ เสี่ยเราอี้เนี่ยอุณหภูมิมาบิดาจายนี่ผู้อยู่สู่จาเลยไถ่ตันเสี่ยเราอี้นี่ปะเนาะญาติเราเปลี่ยนได้กันมาอ๋อสุบ้องเปลี่ยนเนาะกิเลสตานี้ญาญีสุบิ้วเยทาเลยสิทธิ์ผู้ญญูปูลาผู้ผิดเสียตัดต่อตะโบเนี่ยเจ้าจิบ่าวสิทธิ์ผู้อปุรุปโยเลยปริยะอาภิมะมาผู้เนี่ยตลอด ตัวนี้ติริยาอยู่ในคำว่าสิกุญญูปูลาหุผิดเสียตัดต่อตะโบยันสุบาวสิกุญญูปูลาผิดเสียตัดต่อตะโบเนตตาปูราหมดเตหุเนาะเนตตาปูราหุผิดพอเสียตัดตะโบเนตตาปูราไปผิดพอเสียตัดตะโบเนาะ อันนี้บูสุเลยเป็นปริยาอาภิมะมาตัวเลยเนี่ยเมตตาปูราผิดพอสิเนี่ยตะโพเนี่ยอุมาเปรียบเหมือนกับเส้นตาอย่างอุมาอาภิก็มนาตรัยตาเนี่ยปุคคลเดียวตีบาบีเต็มมีดาเลยเว้ยอย่าไปลาไปผิดตัวบีไอ้ตับบงนี้โหอย่างเงี้ยเราจี้มั้ยตับบงจี้เนี่ยอชุไม่ใหญ่จ๋าเลย ไม่จ่าละนั่นลงอินุลาปูลุละแต่ไม่ได้บอกอายุกะตนอจีปูบาลุเปียวละไม่ได้มีไล่เลยไอ้เมลงมาวนละเนี่ยเส้นไล่หันเลยเป็นเปียวบาอุตตะมโนมาแกพั่วไล่เด้ปู่ขอไล่เด้พอได้บอกอะไรเป็นอันเลียะลุบอกอายุกะเลยเป็นตนอจีมีงูบาลุเปียวละบาเพลุ มีจ่าดังว่าเส้นลาบอ่ะพยัญชนะเนี่ยแบบเอาใส่มาแบบแบบเอาเส้นนั้นที่ชี้เลยเนี่ยไอ้ที่มันพูดอากุศลเสด็จเขาสั่งงานโมหะอภิวัตเดโมหะไปเลยอภิวัตตัวเนี่ยยายอยู่ในเด็กขาดอันนี้แต่ก็ลุกมาแล้วพอกุศลเสด็จมาลาเราเนาะมังพงในเด็กเนี่ยมันเนี่ยสิมันเนี่ยมันไม่ได้ตัด ได้เมียนมาตัวนะได้ไปแล้วได้เมียนมาเนาะบอกเราเนาะสิกะเพียงมาเพียงเพียงเท่ามาตัวนะได้ตัวมุกตัวได้ตัวรู้เทียนไรเด็ดอันนี้สุดละสักไงก็ยาบาลมาแล้วได้ตัวหุบบาลมาแถมรู้ดุริยะดีมาสิอายุเล็กขันสมัยตัวมองพงเลยพงมาเยอะอาการเทรู้เทียนเนี่ยได้ตัวเทียนเนี่ยพี่เรามา งานยังดูเยอะสุดมานะลุงขอเลยปีเปลี่ยนงานอันเป็นงานเป็นงานแค่ไหนพวกกูสวยกันยิ่งมาละพอพี่เรามาพิจารณาเนี่ยพิจารณาว่าห้ามาละว่ามันเป็นจริงมุ่งสิ่งใดบุรุษเนี่ยแม่เนี่ยด้วยเรื่องด้วยอย่างเกี่ยวกับพิจารณาต้องได้ทำไม่ยากหรอกแต่เราเองมาละปุ๊บมาละเอ้ยเรามาพิจารณาเราเอ้ยเราคิดเรื่องด้านสุราภูริวะยันด้านสังฆเนี่ยเปลี่ยนสิ่งอันเป็นมาลุ ขอเด็ดเนี่ยเราขอเนี่ยเสด็จได้แท้มาไปเนี่ยอมองอุศวะเลือดอุดวานเนาะเพราะฉะนั้นได้เนี่ยมีมาตัวนี้ครับบอกนะยามแบบเพียวหรือว่าใส่มาบางทีพอบอกบอกอารมณ์ที่ได้เดือดสุดที่ดีเราไม่อยากเสด็จได้เดือดด้วยปลาละเราใส่มาเสด็จได้แท้มาเด็กค่ะอันเล่นได้มองนักวิทยาเลยไม่เห็นเนาะด้วยแบบ
อุตส่าห์เสียแต่ละอาม้าอุตส่าห์เสียแต่ละเนาะอาม้าเขาไม่จะชาญาเลยทำมันรู้สิเมียมาเอออารมณ์เส้นทางจีเมียพี่สิไม่ทานเนี่ยคุณเองไงก็เองเจ้าพอไรไหมในด้านเนี่ยพันธุ์เราจะคิดว่าในด้านเนี่ยพันธุ์เราพาไปเพราะอะไรเลยเชี่ยปูปอมมาลาวนะพอได้ปูมาจะเราขยันเองเราเปรี้ยวหวานนะเขาแกงตัวยาหลุดละ แม่น้องสิมาอมองพงเลยเนาะเพื่อทาเรานายเองง่ายทีมีแซดวีรอมันมีเลยนะดูอันเฉดดีวีรอยู่ในเอลามาลาปูลามาลาทำไมได้สิเมียมาปูอ๋อนะสิมาเชนะมองได้จากเมียมาตัวเราเนาะตามพยาเทวะชีรามาเก้าหนังอ่ะอุ้ยตาสาเลยตาปูสิมาเชนะมองได้ยิ่งสาจ้ะเนาะทุกพงเลยเดือดดันสิเป็นคนเส้นไหวตา แต่มาทุกทีเนี่ยมองแล้วพงแล้วเกี่ยวเอาทุกอ่ะอาสุงะอาสุงะเนาะเทิดถี่ไปที่ดูสารช้าหมดอากองเทิดดัดดวาร์อเมียมาดวาร์อะไรเนี่ยกองเทิดเอามาดวาร์เลยในที่เช้าเส้นดับบาชีดามาที่กัดตุกุเบจิกัดตุเบกงบีเร่ทักอาญาเทิดถี่มันรู้ข้อเนาะ แต่แกพิชิตนี่นะตัดดวงมาบ้าอู้เลยเนาะพยายามจะดีใจขามาที่เดินตะโพนดีๆฮะไม่มีอะไรเนี่ยใส่เสื้อได้ยุติเป้าเราเนี่ยนะอะไรพยายามไปมาติดเอาแต่ไม่ได้ยาเราอ่ะอาการเทียนเทียนนี่ยาละอันนี้ไม่คันนางอาบาบุรุษคนเลยเทียนยาที่เดินตะโพนอายุนานเป้าเราเนาะแม้เราพยายามเพียงมาพยายามติดเอา เราไม่ได้จะไปกลัวเมียนะแต่ดูว่าเทียนยาเนี่ยรู้ทันนะเนี่ยเราได้กายะได้ที่เทียนยาชีเนี่ยตัวพ่อขันนะงาบ้าถ้าดูว่ามาพ่ออุ้งเนาะถ้าพี่ยังเนี่ยคุยยาเปล่านะถ้าดูว่าเราเมียมาว่าอย่างวิจารพงเนี่ยพ่อเลยนั่นแหละนะถ้าตัวอย่างเราเมียมาละเราบอกนะทางอินเดียเซว่ามาเข้าเราวิจารสายแต่ปะเนาะแกคือว่าเนาะ โอเดชัยมานาเอโอเดชัยรูปายพยาบาลกามิสานาอิลาบาลาบาลามาดาวิริเกชาเทิดทิอากาศทับยาสุวาอ๋อเทิดทิวิริเกชาอิลาบาลาบาลามาดากามิสานาพยาบาลรูปาอารูปาโอเดชามานาวิจัยแล้ว ได้มาอามาอุตุอะได้อุตุอะไรจากคนดั้งสีบาลาละมาแค่เนาะที่เราทุกที่เพียงเนาะเนี่ยเบลีว่าหัวใจในเนี่ยเบลมิวเนี่ยดีเด็ดเดียวตรงบาเป็นบาเลยเทียนเย่คนที่เกิดใจดีลาบาลาปารามาตาจำเบลบาอุลาบาลาปารามาตาไอ้ตรงมาหาเบลมิวนี่เนี่ย อารมณ์ดานามาอะไรสิเนี่ยจะมาเพี้ยนเพี้ยนแต่เพี้ยนเพี้ยนเพี้ยนสักอย่างเป็นเพี้ยนเพี้ยนไม่ใช่เอาไอ้เชยไม่เว็บเบรนี่เบาจ้าเนี่ยจ้ามีเจ้าผู้ใดมาดูมาจ้าเออที่มาอีกจุดเพี้ยนนี่แหละพยายามเชียงอาเบรมาเบรมาจ้าเอาเนี่ยที่ตรงมาหูเป็นในมืออัดเวอเมียนมาหรือเมียนมาเพี้ยเอาพี่เอาหัวร้ายสิเมียนมาเมียนมาเพี้ยเอาพอเบียร์ ครับบอกฮะมันยังไงหรอไม่ใช่ในเด็กปุ๊กแต่กูสักการณ์ที่แล้วมาหรือแล้วอยากจะรับปอกเอาทาร่าพาลูกแล้วอยากอะไรจะรู้พงทาร่าพูดอะไรจะรู้ที่หน้าได้เดี๋ยวไม่ใช่เมียเมาเมียเมาพี่ฮะแล้วอยากจะรับปอกตัวตัวพี่ฮะเชียงอ่ะดูแรงกูในหัวละล่ะหรือไม่หรอกไอ้มาสิหรอที่ขันนางอาวะอาจารย์แต่กายอ่ะที่บุษฟ้าเนี่ย ต้องดังกุศลอาเนี่ยมาที่ไหนเกี่ยมบกุฎีเนี่ยงาพยาหอยการนางาบะเจ้าแต่กายตัวโบเดือดขาดเจ้าตัวโบไปชาติที่ไหนเนี่ยด้วยข้อเมตสุยตุบะยามีดาราหรือพยาจี้ยาดีได้ถ้าเจ้าบุตรเนี่ยช่วยไทยเด้บุญญาจี้เด้หรือมาเจ้าบุญนะเด้ดูได้เลยข้อบาปมาละข้อบูชาละเนาะกลับมาจ้ามา พอเวลาอย่างนี้เนี่ยมันมีความสัมพันธ์เกี่ยวกับจุดดวงดวงนี้วันนี้ด้วยเนี่ยอิสระได้มาดีหรือเปล่า
โกโลจีเนี่ยพิจารณาอกงสงฆ์เนี่ยเออโยดานะจ๊ะเนาะตองตองน่ะดานาเนี่ยมันเป็นกุตุอามยามะอีเลมะไล่ไหนนะครับบอกแล้วเออทุกทีเอเบวจะไหนเนี่ยเอเบมิวเนี่ยดูเลยไอ้ที่กุติเกษาติลาปะราปะรามาตะไอ้ตองมาหูเป็ดได้อ่ะด้วยบุญญะเตนะไปนะ เขาบอกแล้วถ้าเรียกอเมียนมาดิอเมียนมาพี่ของปุญญาเต็มดีอะมาเขาบอกแล้วอธิมานะอธิมานะเนี่ยเราจะบอกอธิมานะอธิมานะธรรมะที่ถูกต้องอะไรเนี่ยธรรมะที่ถูกใช่ไหมเอ้ยเห็นใช่ไหมมาของเราไปธรรมะที่ถูกแค่สาธุสุจิยาธรรมะที่ถูก มันจะจัดยาวแต่มันจะมาพยายามเสียงอ่ะยังไงแล้วมันก็ไม่ใช่มาปฏิบัติจริงเลยอะไรแบบนี้เชื่อป่าเขาอะไรนะไอ้มาเก้าหน้าไปเลยธรรมะที่ที่แต่ยังไงมาเลยเชื่อป่าลงที่หามาลาสุรว่าไม่ต้องทำอะไรอย่างฮกุลีแต่มาได้ที่เชื่อมาเก้าอันมันพิจารณาบ่เขาอะไรนะแล้วมีมาเยอะฮกุลีเตรียมมาบ่อันนี้มาอันนี้มา อันนี้มามาเจ็บมามาบ่หัวนะเดี๋ยวถ่ายมีสวยเวียบาเกลี้ยดีเนี่ยเดี๋ยวมาถ่ายยาวเวียบาเรนน่ะมาถ่ายยาวเนาะตอนนี้เนี่ยเดี๋ยวถ่ายมีสวยพูดง่ายๆมาแก่ละเบี้ยเจ็บนะปอนเนาะถ่ายอะไรมีสวยขันงาบาสุกว่าเจ้าบุธาเราโยเวรนาทิญญาทิฆาระวันนี้ไปเจ้าละ เรียกว่าจะเป็นผมว่าไม่สมบัติหรอกแต่ในกุโลนี้อาจจะยกดีเว้พ่อเป็นในยกดีก็เชิญได้แต่เราจะเราในว่าเราจะเราหน้าเราเอาเวรนาเวรนานาเราเวรนาลุเทนเลยเราไม่เทียนยาวนะเอาเดี๋ยวไล่มาดันเทียนยาเทียนเราไม่เทียนยาวละตามลุยยาอยู่ในเทียนคาราเทียนเราไม่เบียวยาวละ ก็แต่นมังงามีว่าตู้สุดที่ชีเดียวยาวเอาไว้นะสามารถได้ชีดาวุตุดานีมายิทาราอยู่แบกคานาเวรเนคานาเทเนคานาทิคาเนคานาตุดานีมาดูปงทาร์ปัจจุบันนี้เทนาโบเท่าไทยนี่อู้พอบยานลายเวรนายพอบยานลายได้มาดัดติญญาลุเทเนหัวนะวันนี้สิกาตัดดาววันนี้เราเทเมเนบุละ เราเทียนมีคนไทยเงี้ยครับงาโกรธมาได้ชีเน่เพราะเราไม่เทียนยาวุลาอากาเลียดีอะดีเด็ดดีพอไปเนี่ยอากาเลียดีไปชีเน่ไอ้ดีเนี่ยที่ยาเทียนดูชีที่ไม่อยากพูดเพราะอากาเลียว่าเราดีแก่บูดาวอากาเลียดีเราไม่ทำเนาะไอ้ดีเนี่ยเราไม่ทุ่ยยาวกูต้องรอย่างยามาบ่เพราะอะไร พยายามเนี่ยชาเกเรขันนางาบาระอันมันดังแค่ตาพยายามเสียนดังมาเว้เนี่ยแค่เราพอทุกพยายามทุกที่ดูตาสุขแค่บีบว่าตาบ่อนะขันนางาบ่ดีโดยเชี่ยเบียร์มือดีกองหนอบดูเปลี่ยวปีตาบ่อนะนักวิทยาศาสตร์ลิ้นดิบเช่นนี้เนี่ยอะไรบ้างนะองค์เงาอันดูเทียนอะไรนี่ยาลาเพียงใจไม่พอตุ๊กตาหนีใจไม่พอแก่ละพอจ่าละเนาะ ตาดีอะไรมาบ้าบ้าตัวตัวบิดมาเบิกมาไล่ลูกเสียดานนี้มาขานเนาะอยู่สามมาจ้ะแต่ขันงาบาดีพัฒนาพยายามจะเอาแข้งเราพอทุกข์แค่อะไรไปแค่เนาะโยเวรนาเทียนยาเทียนคาระวันนี้แต่เราขันงาบาดูก็ละเราไม่จำหูนะเฮ้ยปอเราเวรนาตั้งแต่ชีวิตยาวๆเทียนยาตั้งแต่ชีวิตยาวๆเทียนไม่เหนื่อยหูนะ เดี๋ยวก็จะได้พักกันนะเทมันเดียวละไอ้อำนาจอยู่พยัญชนะมาป้าก็มาในกันดีแต่ตุ๊กตาอีกอย่างเราหุบตาเพราะดูบงดีหุบตาเพราะยังเจ๊เด็ดป้ามือลีดีกูเด็ดจูนัดดีดูแดนซี่อย่างละซาไทยมาไม่ยากหรอกก็อาการอะไรกันเลยตีนมาแล้วอาการอะไรกันเลยตีนยากหรอกเนาะตัวเด้อ
ปิณาติจารวาตะบองเนี่ยอยู่ว่าเด้ก็ไม่ได้แต่ฉะบ่เนาะเออพระอาจารย์เนี่ยเราก็แค่ซุบ่ติอ่ะนะแต่ฉะไอ้คันนะงาบะตะโบตะกายะทุกขะเทศาผิดเด้พุทธเจ้าพระอาจารย์ไม่คิดหาทุจะได้ตะกาป่าล่ะเด้ขะมะรู้เตียหิบาเปล่าล่ะดีเด้อเมเพมวยเด้คันดาวสุขัยนะบ่เด้ดาวสุขัยนะบ่เด้เนาะ อายุเนี่ยบายะมวยเนี่ยขันธ์เอาชุบไคนะเนี่ยสกาซ้ํามาเลยมุล่ะนึกคว้ยตัวล่ะเนาะนิโกโลญีอ่ะอเมเภมวยเนี่ยขันธ์พระองค์เนี่ยขันธ์5บาละอายุเนี่ยบายะมวยเนี่ยขันธ์สกาไม่ซ้ํามุล่ะญาณานเนาะเตียตุตะยองเนี่ยไม่ดูเนาะนิโกโลญีอ่ะ อเมเภมวยได้ขันธ์พระองค์ติเตชินาอายุเนี่ยบามวยได้ขันธ์อะขันธ์5บาเพราะไม่จำกูดิตอนนี้ไม่จำกูดาญาติเนาะถ้าอุทธรณ์เนี่ยอุตตันนัยนี้ก็ได้ย่อได้คําถ้าบัดนี้ผ่านอ่ะเองก็บาได้ขันธ์เอาชุบไคนะบ่กูยาเองก็บาได้ชุบไคนะบ่กูเนี่ย อกุบ่ได้ขันธ์ชูอามาโหลပြောတယ်လက်ဘုဘ่ได้ขันธ์ဟောน้ํามาเลยတော့ကျွန်တော်ဖျားကြီးကလေးတို့ချက်တိုက်တာဘုน้ํามาเลยဖျားထိုက်ရှင်းမအောင်ဖျားထိုက်ရှင်းမအောင်ဖျားဆိုတော့မှာဟိုဗျာတဲ့အာယုန်เนี่ยဘာရမွေးတဲ့ခန္ဓာရှုခိုင်းတာလို့ပြောချလိုက်တော့သဘောပေါက်ကြတယ်အဲ့တော့ရှင်းသွားတော့မှာနားလည်သွားကြတော့မှာဣသုတေလုံးကိုတဏ္ဍာစာလည်ဖြတ်တာတော့မှာဝန္တာလို့အဲ့ရိတ်တာကြီးထူတော်ပဲခဲ့လေ
ขันธ์5บาเป็นจตุติเดขันธ์5พุทธะไอ้ขันธ์5นั้นเนี่ยจะมาเจนะบาวีอ่ะไอ้ดาจะอุตตนัญญะเปาะไปแค่ล่ะเราอะยังไม่จริงล่ะขันธ์5บาปัจจสารตรงนั้นอัตตสารที่ชาติตัวโดยเสียมัธาบานิพพานพอมีมั้ยไม่ญาณพอมีก็บอกล่ะขันธ์5บาที่ผมยังไม่จริงล่ะโอเค ขณะงานว่ากูเทนนั่นลูกเลี้ยงดีๆขณะงานว่าปุ๊บว่าวูปว่าเยอะจริงนะไอ้เราไอ้ชาติอ๋อน้าถ่องเนาะน้าเลี้ยงตัวพี่สมัติยาไทยมาว่าละไหนไทยเนาะโอ้ยน้องแต่ใจจะไทยนี่พี่ยอมกันเลยนี่จะไทยนี่จะมาพอว่าละไอ้เราติดใจจริงนะเนาะขณะงานว่าฮะมันแค่แค่ละเอาตัวแต่แค่เฉยมาละที่ได้สุดยอดยามมาพูดพี่อ๋อเนาะ ยาเปียถ่าละคุณสิอ๋ออยู่บงเลจีบาอารมณ์มาดวายาหาบรรณบาลเลยชาวบาอายมาเลยชาวบายาวเหมือนนะเมียสีนานนครชาวกุศลกายบรรณบาลเลยเอาเรื่องนี้ยาบิดาเนาะไอ้ด่าอเซอันดาอันนั้นเจดีย์เนี่ยยาจันทร์เนี่ย เริ่มไม่อยากละย่าจะอะไรดีไอเดียขามาเนี่ยไอเบี้ยวเนี่ยที่บ้านมาละนู่นรอมาตรงนั้นมีอะไรสิ่งที่เชื่อเวียนเบี้ยบีลาเบาหนาเนี่ยพยายามทำให้แค่ละเนาะที่สิ่งนี้สิ่งที่ดีของพยายามนั่นเป็นเบี้ยละเวรนาดีเตียนาดีเป็นการงานเนี่ยสิ่งกับเวียนเนี่ยแล้วเวรนาเตียนาเป็นการงานเวียนเรื่องพยายามมาเบาละ เอาหน่อยเอาอยู่หนูขอเอาหนึ่งลาบมาเลยอยู่แล้วยกแก่เวรนาเยติญญาเยติงคาระเยวุ่นเย่ทีนี้สิ่งแก่สิ่งที่แก่ยกแก่ป้องเราเนาะมาที่เดินตะโกนเรียกป่าอ่ะพยายามหอเนี่ยติญญาไปดิอะไรมาละเออสิ่งที่เชื่อมาสิ่งที่แก่เพื่อบาลีตัวนั้นเนี่ยท่าเนี่ยสิ่งที่เชื่อสิ่งที่งั้นเนี่ยบาปุ่งเพื่อบาล่ะ แต่ในมีระเบิดเบื่อปลาละไปนั่นเลยใช่ไหมเออสิ่งที่ดีๆเนี่ยมาเป่าที่อยู่มาที่ชาวห้องไปแค่ไหนกูแต่ที่ชาวพยายามตามเอาลิบะพีธาดูเลี้ยมยุชิบาเนี่ยไปเนี่ยดูดอมียาดูดออายุดูดอพิเชษดูดอโชคเชษดูดอเนปีดูดอเนชู
อันนี้ก็ยากจะทำเนาะอะไรไม่ยากเลยสิปุ่นอยู่ขนาดเวบาร์เลยยังคือว่าอุดรมียาอุดรอายุอุดรพิชิตอุดรชุกชิตเวบาร์เนี่ยพิเวบาร์เนี่ยชุกสิ่งนี้สิ่งนี้ดีอะเคยรู้ไม่ยากอือพยายามทำเนี่ยเป็นชาปยาเคยทำหมดถึงเวทีที่แม่น้ำมาละมาหมดเลยบ้านนี่ทำเนาะ ดูแลที่นู่นมาเลยพยายามดูแลเป็นชาติเนี่ยนะสิ่งที่เช่นสุดที่เป็นเราเนี่ยมาจากไหนปะดูแลมียาดูแลอายุดูแลพิชิตดูแลชุกชีพเท่านี้พี่เท่านี้ชุกยังสุดว่าอู้ดูแลมียาดูแลอายุดูแลพิชิตดูแลชุกชีพเท่านี้พี่เท่านี้ชุกยังสุดว่าอู้ดูแลมียาดูแลอายุดูแลพิชิตดูแลชุกชีพเท่านี้พี่เท่านี้ชุกยังสุดว่าอู้ดูแลมียาดูแลอายุดูแลพิชิตดูแลชุกชีพเท่านี้พี่เท่านี้ชุกยังสุดว่าอู้ดูแลมียาดูแลอายุดูแลพิชิตดูแลชุกชีพเท่านี้พี่เท่านี้ชุก
ขันธ์5ดูเลยมั้ยพี่น้องดูถ่ายให้นะบ่เนาะถ่ายได้ถ่ายได้จ้ะจ้ะเลยจ้ะล่ะบ่เนาะเอาอย่างแต่พ่อเนี่ยยาเบื่อแล้วลูกยาเบื่อแล้วทีนี้เทมาบ่แม่มหาเสียชื่อเนี่ยดิพ่อยังไม่เบื่อเลยบ่เมงก็เผื่อไปเตชะยีตาแกไปเผื่อไปเนี่ยเมงก็เผื่อไปเนาะเมงก็เผื่อไปจิตุโกเลยติจะมายะมั้ยเผื่อไปอย่างดัดดอจ้ะล่ะดูเนี่ยไม่ติได้ไม่ติได้ไม่ติจะบ่ เนี่ยตรงนั้นเนาะตถาบันดาได้เพียงแต่ตานะสัจจุเมรุเยตาทาเหรอขอยะหันตาจิตมันไม่ใช่ญาณผู้เนาะเอ๊ะสกะโอ๊ะยุคมะทาอายุณะเตยะตะเตตาผิดดีมะหุโทพัตตะเนี่ยอดุตะวะแม้แผ่นเนี่ยผู้อายุยะล่ะไอ้ไหนก็ขันธ์ธาตุติอายุณะ ตัญญาเตยาดูแลพี่อายุณะชินบ่ชินเป็ดเตยาผู้สิโตไอ้ตนปิณะตอสิโตเตยาผู้แลพี่อายุณะไปแม้นแผ่ๆอีดาตอสิโตเตยาผู้วาพิสสะตะกาหุเมอัตตะเวรณะติญญาสิรณะสิทธิ์ผู้ตอเป็นธรรมกะเตยาใสมะนอกญาณยีด้วยเน เตยาสุโลเป็นเลยเนี่ยเป็นเองเนี่ยญาติญาณชี้แจงแก่แล้วเนาะอารมณ์ติเนี่ยญาณมาญาติมาชื่อเส้นใต้แต่อตันใต้ๆปะเนาะใต้ๆขันธ์มาเนี่ยอารมณ์ติเนี่ยญาณมาผัตตะสะป้องหนองน่ะเปล่าล่ะตุตุก็เลยไม่อยากรู้แหละอกตั้วแพ้ให้พี่ว่าอารมณ์ยะตาโหไปในสะขันธ์ธาตุที่บาแล้วเวรณาเตยาอายุมันผัตตะธาตุที่เองญาณ อายุนั้นชินบ่ชินเป็ดเตียรู้สิซอไอ้ตัวปิดัดดอเสรณะอติงคาระเปล่าล่ะเนาะอายุก็ไปผัดติดัดดอวิญญาณเตียรนี่แหละพี่ไม่ไปอ่ะเนี่ยถ้าบอกล่ะไอ้คนน่ะปุญญ์เปลี่ยนตัวเนาะเตียรหมดเปลี่ยนไปเลยป่าวถ้าปุญญ์เนี่ยดิปุญญ์นี้ถ่มแย่ล่ะป่ะอังตัวใต้ๆเฉยมาใส่ๆเฉยวนอ่ะเปลี่ยนไปแล้วไหนเสร็จได้บาด้วยมาแล้วเนาะทีม ရှင်မတရားအားလုံးကိုအာရုံတည်တဲ့နေရာကိုရောက်အောင်စေတော်ပေးတာစေတနာတမုတ်တင်္ခါရတိချိန်မှာအောင်ရတာခံစားတာကဝေဒနာမတားတာကစေတော်ပေးတာဒီဖတ်တာဟာတင်္ခါရ50မှာပေါင်းပြီးပြထားတယ်နားလည်မလားပြီးဝิญဉ်ပိုင်းဖြတ်တည်တာဝิญဉ်ဟုတ်ရလားအဲ့ဒါတပေါင်းနဲ့ဖြစ်တာလို့ခေါ်လဲ แกติชุติเสียดีตนะมาล่ะมาล่ะโอเคแต่ถ้าเวรณะปัตตะเนี่ยปยัตนะที่แค่มาตรงนี้เป็นญาบาเลยพ่อโยมนี่เดียวนามิปูเลยพ่อเมียเวรณะซုံးเนี่ยซုံးเนี่ยเวรณะชุบกันน่ะพุทธะแล้วพระญาณามิเวรณะซုံးก็ชุบไปนิพพานน่ะต้องเปล่าล่ะอะนี่นามเลยก็นามิว่าพ่อเมียตู้ก็เปลี่ยนไม่ได้ถ้าเวรณะสุดแล้วก็ลงอ่ะ
พาวุฒิกุศลอยู่แต่ตาเทียนทานเลยนาราโมลาพยาเนี่ยนาราเวนรุธเทียนมันเองนะนาราจวามาโบสุนุสตาตาอะไรมาสามาลาลุเวนาสัจจะตลอดนะเสด็จที่กุศลอยู่ทาราไปเลยที่ไหนเชื่อมบ่เสด็จที่กุศลอยู่ทาราเวนาฮะนาราคุศลอยู่ทาราไม่หอบบุญเราบอกนะ เสด็จกุศลอยู่ว่าเส้นดีเนี่ยตุบะอันนั้นดีเลยป่าอันนั้นดีเลยป่าเนี่ยยาดาดีเลยป่าเนี่ยพอว่าเอ๊ะบีกล้องดีเลยตุบะมากล้องหนาเลยตุบะเนี่ยวิญญาณบุญเลยป่าเนี่ยพระดีดีเวนาป่าเราพอบอกแล้วอะไรมาพงหนุ่ยนั่นไม่เฉลี่ยด้วยตัวเราเพี้ยนนั่นไม่ทาราเต็มยุสเสด็จกุศลขอร่า พระฤาษีนาราขอแกมาละให้มาสานเวลานี้ไม่ได้มาตีชาบาบีได้เนาะแต่ได้ไงมีเพื่อนเนี่ยหาทันยาว่าจะมาที่ยาหอบีได้เนาะไอ้เราบาดีดีไอ้อายุที่ยาวเสียดอกพิราเตียงขาละเอาละไอ้อายุมาถ้าแต่ใจเนี่ยดูไปด้วยเพื่อนพี่ด้วยที่อายุเวียละขันธ์นาราก็เวียนะมาดาราก็เห็นนะ เสด็จไปนะเองครับแปลงพิจารณาวันนี้จะปรุงนิเวศจะเอาเนาะเราได้ใช้การเดียร์พิจารณ์เนาะถ้าทำไม่ดีหลวงก็ไม่เอาละเราบอกนะถ้าอย่างนี้เนี่ยพิจารณาไปทีจำเป็นไหมเนาะมันไม่ใช่มาเส้นใดเนี่ยที่ใช่มาที่อายุเยอะพิจารณ์บอกที่แบบที่ได้สิ่งหูมาปะเนาะเส้นมาเดียร์อยู่เส้นรอบไปละเองค่ะที่อายุยาละขันธ์ละก็เวรนะบรรดาละ เทศบาลนี่นะแปลงพันธุ์นี่นะวันนี้ตัวนี้ยาตัวนี้อายุตัวนี้เจ้าเชิดเดบาวนี่ที่ทำเป็นเวนาสุรานาราหูตั้งแต่ดาวหูแล้วเห็นนาราเจ้าตัวอะไรแกพ่อฟ้าเบียดเอ็ดว่าจะเอ็ดอยู่ที่บ้านนะท่านสิท่านเล็กเวนาบาราพ่อ ที่ชาติมิถาหรือว่าทุกข์ทุกข์อุปการพยาโมหูล่ะเอ็นอะไรมิถายาล่ะนี่ท่านทุกคนได้เห็นเช่นนี้เราเขาบอกนะเพราะว่ามีเอ็นอะไรไหมอะไรขันอะไรมาเป่าล่ะปฏิเนี่ยสิมันจะเอาที่สิเวนาเป่ากูไปดันดีเลยไปเวียบบ่เลยไปเลยเขาบอกนะเมื่อกูยุ่งซ้ำมาละจ่าเปลี่ยนยาเนาะกูเชื่อมาเลยเด็ดดูชูเรื่องได้มาตีนี่เลยเวียบไป เวลาบุตรวิเลนเวลาบาลเขาบอกนะหาดีดีวิเศษดีมาเปล่าละเท่าดูรอมียาดูรออายุจะบอกเนี่ยพี่จะบอกมาละอะไรสิกูเทนนาละมาไม่ได้มั้งละอาจารย์พี่เราไหมเดี๋ยวจะได้เดี๋ยวจะกูสิโดเทนนามาละมาเลยเนาะ ที่เรื่องอาทิตย์สองมื้อเนี่ยเป็นปีปีก็ตามบ้างเนี่ยอย่างนี้ดูรอมียาแต่ที่นี่มาบาลเอกุบาลเอกันยศปานิยศวิญญาณยูเอียดามยศหอบไปแค่แล้วเนาะในเดือนสิงหาคมได้ยาบาลไปยันสุบาอุดรมียา นั่นแหละมันนะอะไรสิกูมาแล้วก็พอไม่ได้อาจารย์ยันตุพิรันเนาะแต่ไม่ได้ยินนักเขียนท่านเดียนมาเนาะเราพูดไอ้มาตรการป้องสุดาเราคันดาวสุดสกัดลงพอยู่ในที่ตัวเวยามาบุญเนี่ยปาริโอตรงทางยาลาหูเราคันดาวสุดอาลูกาเนี่ยพูดอย่างนี้เราเทมาเลยที่กรุงเทพมันเองกูละนี่บอกได้ตัวใจบ่คันดาวสุดนั่นเราเทนะพอเนาะ ขณะปฏิเสธมาดามหกูแต่เป็นมาพูดอย่างนี้นะครับในอุตสาหกรรมยานเดชัวซาแผ่นนี้เนี่ยธรรมะขณะบางเชตเอาลีเท่าเราเศร้าในปุ่มทางไหนเดียวมีการสามีมาอย่างนั้นเลยในอุโรชิดาหูแต่ธรรมะขณะบางเชตเอาลีดังสุดที่เศร้าเท่ามากรุงยืนชี้ในมันมาละ ก็น้องเชื่อตามเรื่องเสียงสาวที่เบสแท้มาไอ้เราไม่เข้ามันดอกไม่เข้าดาวกูที่ด่าไม่เข้าดาวดอกเนาะ
ก็ลงยิ่งเสียนะลงยิ่งเสียแต่แม้ขนาดส่วนชุกของมันพอหมดดอกหมดทำไมเศร้าแท้ไม่ใช่ดาบาเลยพอที่ก็ลงดอกหมดพอที่อันเดียมันพูดเรื่องพ่อแม่ตีเนี่ยหกดาเลยมันตีหกเดือนเนาะเออเสียแต่แม่เนี่ยเช่นใจอะไรพอเดี๋ยวพี่ขามาเสียพี่เด็กโซจิบ่าวไม่ใช่เสียเอาเสียแต่แม่อยู่ที่นี่เนี่ยมีอะไรซาซูน่าเดียวมีอะไรเนาะไม่แบบยันเดียวเนี่ยซาซู เชี่ยวตินในนาโพเอาละถ้าอย่างงานสิยันตินในมาเมล่าวันนั้นมันรู้เอาเนาะเราเสียดมันเช่นกันมีหรอกคนเราเรียนมาถ้าการทาเดบัตซาดุสุเนี่ยแต่การนาคอเลยการนาสุดาอับปองสุบยอดาบางก็แล้วเนี่ยประมาณสักครั้งหนึ่งเนาะการนาปฏิบัติอับปองสุไหมการนาคอเลยเอาละซาดิสุสุเนี่ยแต่ไม่ใช่แต่การนาคอเลยแกอุมาบอกเนาะ เมื่อนาดึงยาญาบาลเลยอาเดวนาสะบาลานาปณิดาเนสะเดวนาตะปุจานิยานะอิดาเมงละตัดขานาลุกขอเหรอเนี่ยขานาสุดาอับปางสุดมันมีความเว้นชีวิตจักรว่าละเมื่อที่โกโลยีได้ขานาพอต้องได้เนื้อเนื้อก็ถ่านได้บางส่วนเนี่ยจะได้ขานาขอละไปแต่เป็นอะไรมาเปล่าละ มึงยังไงมาป่าวละเอโกอีบ้ามาป่าวละแกร้ายอายุได้เป็นขาจริงจริงไงที่ป้าวมันเดียวละถ้าขานาเขาป่าเลยแต่เมื่อที่ไหนมีอะไรขานาดิเออพยายามไม่นำมาเอาด้วยได้เฉยเดี๋ยวเราจะมาแนะนำมาดีไหนเนี่ยไม่มีไหนเนี่ยสิ่งเกิดสิ่งที่เกิดยุคเปล่าเปล่าเราเนาะเพื่อแต่ขานางามาจะมาแนะนำเดียวมาถวายมาดีไหนพยายามจะมีที่ไหนนะ พยายามจะทำพอทุกในนาสิ่งเกิดสิ่งที่เกิดเนาะยกแก่เป้าหนองนี่แต่ตัวงาบะอสุอะไรพยายามจะพอทุกในนาคนอื่นเห็นอะไรนี่จะปีนยาเราบอกแล้วพยายามจะสอนสิ่งเกิดเจริญมาไม่ยินในนาอายังเนาะสิ่งเดียวที่มาเรียนเราสิ่งที่เชื่อสิ่งที่เดือดเปล่ามาแล้วนะ ขวัญหนูไม่อยากดีสิ่งแก่เจียงของพระเจ้าที่มาบัดดีดาวเพื่อมาแล้วไม่ยินเหนียงแล้วไม่ยินไหนมูกระดูกพวกมันไม่ยินไหนมูพยาลายยิบยาไหนนะอันมาทุจริตไปสิ่งก็ไม่ต้องเดือดร้อนด้วยไหนกระดีบ้องจะเต็งอย่าอาลาสามาอาลาดูมันไม่ยินไหนนะ คู่เสียยาทองดาวติงตังกันดีกูเป็นอะไรกันดีกันจะบอกจะติงตัวเราเล่าเมียเนี่ยไอเมียนางพยาธิเชี่ยไปมุสลิมไปบ้านมาละพยาไอยาพยาเชี่ยนำมาเขียนเราพอทุกข์ขยะเราบอกแล้วเราพูดเราขานางามาอาจารย์พูดว่าเดินนั่งเปล่าเลยพยาแก่ยาจ้ามาบ่เราบอกแล้วไปไหนเรา บัดนี้ได้อยู่ที่ใดนะแม่นั่นนะที่จะได้มาบ่าวตัวต่อก็เดินนั่นเลยคลิปที่เราจะเอาอะไรมาเสียพยาเก่ยใจมาพอเด็กแก่เนี่ยแบบนั้นทุกการศึกษาอายุที่ต้องเนี่ยแบบนี้เขาบอกนะแล้วพ่อเดินนั่นตรงนั้นดูเสียพยาว่าตุลกุลอันที่เราไปเทียนว่ามาพอเขาบอกแล้วสิ่งแก่จริงยินในนาพยามาลายยินในแง่ละไม่ได้ยินนอนในนายยินแง่ละแต่สิ่งที่ได้เชื่อมาบาลสิ่งที่พยาไม่ค่อยในแง่ละ เขาบอกแล้วสิ่งที่เด็กสิ่งที่ควรละพยาพิจารณาบุตรดานยาดีที่เราดีเลยในเมื่อตัวควรจะสิ่งจะมโหเนี่ยไปอย่างเรื่องสุดหรอพยาเสียนฤทธิ์เชนเนี่ยพัดเตะกุดูได้พิเกะนะเนาะพิจารณาบุตรดานเด่นเชนเนี่ยแต่ว่าเรากลัวมันเนี่ยบุตรดานทางนี้อาไม่ถูกเลยเขาบอกแล้วพงศ์หนูว่าเดี๋ยวช่วยกันมาที่ในเมรุ พยาห้องเราอยู่ที่ชานาแถวเตียงเลยไหมนั่นแหละตัวเองเราเวียนาส่งหนาด้วยเลยไหมด้วยเองเราได้บางปมมาบ่หอยละนั่นแหละเนาะถ้ามันตีไปเนี่ยเราตัวยาชูอะไรเข้ามาไหมล่ะนั่นก็ชูเราเลยไหมเด็กขาปุญญาเมียวไหมงานได้ชูมาแล้วงานได้ชูมาแล้วแต่งานประตูหาอยู่เลยพยาละละเลยแกชายะ ยังเป็นในทวดาเรื่องตีตลาดเลยกูก็เปลี่ยนเสื้อผ้าผมน้องก็รู้บาลรู้เช่นนั้นพอเนาะยังอีกอย่างเลยในงานยันตุบาเป็น
Ajit dah bangsung, siapa lagi dah hore dah, pada dah hore tu nama lembut itu bahar. Aduh, ya jenah malah malah tu, mula pernah tahun ni tu habat tuhan tu. Nama dia pina ni mama bos, pina ni mama bos tu. Meji bahar, niang bayat padung tu, beringat kita pina bos. Aduh ni jenah luar ni tu, ngasuh pina dah. อาเป็นยังไงบินงาเปล่าตัวเลยเนี่ยว่าวิ่งตัวนี้ยังนี่ไม่ดีบุญยังงาลงนี่ดาวยังไม่ดีดาวแต่ชื่อเรียนยังเบี้ยเราจะตีดาวสุดที่เที่ยงยังพอแต่ยังเล่นไม่ดีชื่อเรียนไม่ดีวิสุยชื่อเรียนไม่ได้ด้วยเสียงเกี่ยวกับมันละอะไรตุ๊ดเตี้ยมาทำหมดละยังเล่นยังมันยังพอตีเบี้ยเอาไหมเอาละ ถ้าได้งานว่าจะได้ไม่ยาวไหมอะไรได้บินสูงเลยเช่นกับยุคเด็กชินิคองบ้างทีนี้เรามาแทงใครมึงเนาะแทงเนาะก็เลยต้องจะแทงมาบ่ถ้าบอกแล้วอันนู้นแทงนั่นตัวแทงที่หน้าบ่แทงนั่นสุดตัวใหญ่นาราจินัยปอนาเป็นแทงด้วยหน้าบ่ดูกล้องพ่อเป็นหน้าด้วยมาบ่เนาะแต่ไอ้ชื่อเนี่ยชื่อเงินมาดีที่สารีมาปองแล้วพี่อวารเราดับดับดับเนาะจิตบ้าง ขณะงานว่าดูการดีไซน์ลูกแต่ไม่ใช่ไม่ดีอย่างเราไม่ดีเนี่ยมาทำเอาเกลียดยาเราต้องแทงในด่านเนี่ยดูกล้องเผาเปลี่ยนเนี่ยมันมีอะไรทุกคนดูยาวละดูได้ดูยาวบ่แกเสียอะไรไปไม่แค่เนี่ยเสียเนี่ยดูขาดที่ดาบบ่หัวละแกเสียการอีกแกเผาเปลี่ยนในยาบ่ายาบ่าลูกเผาเปลี่ยนในทุกคนอยู่ไม่มีตัวยาละก็อุลุบาละ แต่อันนั้นแหละมานาเบ่อารมณ์ด้วยมึงละถ้าไม่ตีบาดด้วยนั่นจะตีดาบบ่ตีดาบดีเลยก็ยังเนี่ยมันจะสาดดีเจ้ากูเป็นเนี่ยอาเปลี่ยนมาเทียนเดือดสวยเนาะตอนได้ไปยังห้องตีแบบมีน้ำห้องเดือดรับเปล่านะพ่อจะวันจีเด็ดที่สุดเด็ดเป็นเนี่ยเต็มไปอย่างนะตอนมีเนี่ยที่เต็มไปอย่างนะที่สุดเด็ดเป็นเนี่ยอาเปลี่ยนเทียนเมียนลาเอา เราบอกยาเอาเต็มไปอย่างนะเขาบอกแล้วเราพยายามหัวเนาะอาการอะไรที่ชาหัวทาวีดานเนาะตอนนั้นมันยังนิ่งแบบมีน้ำห้องหัวกูอาจจะดิวไม่เจ้าเดียร์ไม่ให้ปลาอะไรเขาบอกแล้วนั่นเลยพี่เนาะไอ้ที่ตีตัวพี่ส่วนนับเบี้ยจะต้องมาดีไหมเมื่อดีมามาเยี่ยมมามาเขาบอกแล้วนั่นเลยพี่นะโอ้เดี๋ยวถ้าเราไทยนั้นเราเวลาโบที่ได้ไม่ไทยนั้นมาโบเนาะ กลุ่มนั้นมาชี้ได้เทียนเวนัดได้เทียนด้วยแล้วเราได้ไทยนัดดับบ่กลีดีขอรับบ่กลีดีอะไรแกไปเทียเอาเนี่ยเอาเนี่ยเจนเนี่ยไม่ตีบุญละแล้วก็กลุ่มเนี่ยชี้ได้เทียนมันดีบุญละแต่กลีดีไปชี้ได้ที่ได้สุดว่าเราคือไม่อยากคุยเขาบอกแล้วเพียงเขาเราเนี่ยขานางว่าจังเดียร์ไม่ยังเล็ดเดียร์ไม่ที่เรามาเทศสารีตัวเนี่ยบิดาวน่าเล็ดว่าเลย เอาหมดเดิมมาเด็กเพื่อนจะได้ตีอาเมนี่นั่นเลยพี่เนาะกูว่ายันท่าเนาะพงยังกระดาเพราะว่าปีนี้เนี่ยกูรู้อดีตเรื่องตัวอดีตอแมนเดนที่ของเต็มเบนี่แล้วแล้วพี่ชาวดูตีอาเมนสมิเชชาไม่เอาไว้นะอดีตมามาเยี่ยมมาจำเจ้าบ่าวตอนนี้ที่มาแล้วบุกมาพอแก้ไขตัวยาบ้าเลยไอ้ดาวคุณพี่ได้ ไปดูนะสุดลุยยาวิดาดีไปตอนนี้ตัววายยังวิดาลาลามยาบาเลยมาพอแล้ว
เดี๋ยวนอนห้อยห้องหนึ่งอย่างที่ทำลายจ้าดาวเบียนนี่เขาบอกเดี๋ยวเนาะช่วงนี้ยันยันพิธาบุกเลยเบาๆบามาบ่เอากุลูดาวกบียาเลยเนาะเขาบอกแล้วยันเนี่ยงานเนี่ยไม่ย้อนเสียบุมาที่สบายเบียวบุเลยยันเนี่ยมาเลยเบียวบุเลยยันเนี่ยนาบีรอดาวพิบีบอกเทียนว่าเลยแต่การเดียวตัวมาตอนเดิมจะเป็นไม่เจ้าหรือยงจีท้าเราแต่ถ้าเทียนมึงมาเทียนตัวสวยก็บุยด้วยอ๋อ ตาตรงไหนได้ไหมสุดได้มาตั้งหนึ่งเอาไปเงาเป็นงาตัวดังงาเป็นไม่เจ้างาได้อะไรไหมอารมณ์เทนบุกอาชีพที่เด่นนี่เขาบอกแล้วยี่สิบมาเลยเนาะเงาเนี่ยเงาดีอาเมชื่อการเลยชื่อมาดีอาเมเขาบอกแล้วอะไรบีเนาะอารมณ์อันที่มาเอาอินุเตียเมไปแล้วเขาบอกแล้วเมที่แข่งเตียเนาะพงยาพิเศษเตียนตัวมาเขาบอกแล้วที่นั่นขาพงยาตัวไปนี่กู เดี๋ยงานดาลูกเดี๋ยนี้สิได้เดี๋ยงานเสร็จหนึ่งชิ้นเดี๋ยงานดาบันเสร็จหนึ่งเนาะเดี๋ยงานเสร็จหนึ่งคือเดี๋ยงานเนาะเดี๋ยงานเสร็จชิ้นเดี๋ยงานยาเนาะเห็นไหมเราทุกชิ้นเดี๋ยงานเราปุ่นยาต้องสุดจะต้องชิ้นอ่ะพอที่พี่นั่นเสกะพยายามกูเรียนเลยไปพี่ก็ได้ชิ้นเดี๋ยงานที่ได้สวยไหมเด็กอุดมมาทัดเดียร์เนี่ยไปแล้วอุดมมาทัดเดียร์เนี่ยไม่ทันเนาะแม่สวยจังงา แม่กาลาลาไปลาลุแม่กาแม่กาแม่กาสุดแล้วแม่กาไปลุแล้วขอแล้วขอแล้วเนาะพอตรงมาก็เดินละไปลุไอ้เนี่ยพอตรงที่แล้วมีแม่ยังขอแล้วเขาบอกแล้วพอตรงมาลึกดาวติชาดีจีนะฮะแม่ยังลุขอแล้วแม่ยังยาวสวยเนี่ยเองงานงานจะรู้เลยเป็นเช่นทุกอาบุตรจีบ่าวยองจี อาบิ้มแต่ละมาพยายามเชียร์ยานโนยงจีวาสาไปแล้วไม่อยากอยู่นำมุ่งหน่อยยงจีวาสาไม่อยากอยู่นำมุ่งพยายามเชียร์ยานโนกูยงจีวุทุกอัดอีกอย่างใหม่ยังไม่ก้าวมาถึงจุดนี้ยาวมาแล้วยังไม่ก้าวไม่กูไม่ย้ายอาวุโยต้าละก็แฟนดาวก็ไม่ย้ายเสียเจ้าเสียนาคูก็ไม่ย้ายอาวุกูไม่ตีดาวตีที่ยังกว่าวัดดาวมาลูกอาวุ ในบางกูกูตีอาเปียนเสร็จในบางที่ในบีลากูกูเปียนเสร็จปฏิทินที่ไปเนี่ยตีแต่เอาลงยาไทยผู้ชมมาแล้วแต่แกตีไปจนกูชมมาพอเขาเอ๋ละกูก็ห้างซ้อมมันในยาวกันที่แกปฏิบัติละในบางบาลเล่พอปฏิทินที่ไปเนี่ยตีแต่เอาตรงนี้ผู้ชมมาแล้วเนี่ยบอกปฏิทินที่ไปเนี่ยที่ไหนกูตาจงอาจจะเป็นได้มาเลยเขาเอ๋ละช่างเสียงยาเมกูกูมันยาวเลยเขาเอ๋ละแต่ยังที่เราสุขเอามาละ อาเชียมีอาการดีก็สานิบันมีนะบุ๋มไปเชียมเปียงจีจีปอนี่อ่ะเวลาส่งตัวยามมาส่งตัวยามเนี่ยวันเดียวมาลูกเอาเนาะวันเดียวสิ่งประตูเชียวมาเนาะอย่ามาเชียดิวแต่ที่สั่งเรียนที่เป็นเนี่ยอาเชียนเลยว่าที่แกไม่ตีที่เป็นตีที่ยามสิ่งประตูเชียวมาเลยแล้วกูก็ไม่ย้ายอาบุ๋มเลยเปียงเสียงอ่ะเนี่ยแต่ถ้าไม่ย้ายละยูดาเลยสิกูก็ไม่ย้ายมาเปียงเสียงเนี่ยสิเอาละเปียงเสียงอ่ะเนาะก็มี ปีโดนว่าอาถุบริยาชีอาเมียเพราะนั่นเองก็เพื่อช่วยเนี่ยเมียข้านางว่าจังเดนเนี่ยขามานาเลยเนี่ยอาเราก็มาชีอาเมียเราพูดประเด็นนั้นเราก็บาลเลยเอาเราบอกแล้วเราจูดาเราติดเบี้ยเมียกูเอเยี่ยมไม่มีนอนนั่งเลยมั่งมุกเราบอกแล้วโอ้แสดงสาวดูกันจังนาติโนมียาสรุปพอจังนาติโนมียาดูเอาไอ้มีอาเราดูกันบ่เนาะดูได้ยังไม่เนาะ ไล่เนี่ยไม่เท่มาเลยเพราะจุดดัดเดี๋ยวไปเนาะแล้วเท่านั้นเลยตัวเองเนาะชื่ออะไรมันรับไปน่าจะบ่เนาะยามบูรวาวยงจีแม่ดีการพยายามอย่างนั้นยงจีเอาพุทธเดี๋ยวไปอย่างนั้นเนาะ โยมีอาถรรพ์จะมีนายเนี่ยนายเนี่ยนายยานะยานขานาเลยนายนี้เนี่ยจะมีเลยกองมาเพียงแม่เจ้าสิญญาแม่ผู้ใดบินนัดมีอาเพียงเจียแม่ตัวเองเลยเนี่ยอายุนายเนี่ยพี่เป็นผู้กองด้วยว่ายากทำบอกแล้วแต่ติญญาเลยขาดด้วยเถอะเนาะแต่บรรลุพยาพี่เลี้ยงสุดที่บริจาคเมียนายพยาของชาวภูเลย
เช่นเมียดีมีเด็กกงลุงอาเช่นเมียดูเจนเนี่ยเมียหนังยาตาบาดละมีอากงลุงยาบาดละไปเลยอากงลุงเดี๋ยวติ้งกับยามีเหม็นที่เนี่ยเดี๋ยวเช่นเมียหนังจวนเจนเนี่ยโมกุลาสุดหอกเดือดหน้าเมียตาหูอามีเนี่ยเต้นทางแต่การเดียวเป็นยาดีโมลาเม่เนี่ยตาลูกโมลามาแล้วแต่แม่ดิ เต้นหัวยงจุ้งไม่ใช่กูเลยมีอาการกูลาลาสุดหรอเส้นมาเหมือนลาลาไม่ยงมาเลยยาบาลมาละแต่แม่เนี่ยขนาดนั้นพี่นานี่เนี่ยมือเวนี่เนี่ยเต้นรู้ยาบาลมาละแต่แม่ตัวตุ๊กตุ๊กตุ๊กยาได้ปุ๊บแต่ตัดตัดเดี๋ยวลงจะปุ๊บสุดยาบาลมาละแต่แม่ตัวพี่นี่เนี่ยยาบาลมาละเต้นรู้มีอย่างยันไทยนี่เนี่ยยาบาลมาละแต่เส้นลายอยู่ แต่เชื่อไม่ได้แต่เชื่อดังว่าไม่ยากเลยงานจะมาส่งให้เลยแต่เชื่อดังไปไม่ยากหูเลยเอาละไอเดนมาบอกงานพี่อะไรไปไม่ยากจ้าขนาดพี่เบี้ยกูเต้นเนี่ยไม่ยากมาที่เช็ดดีช่วยยังไม่ยากหูเลยเขาบอกไอเราเนี่ยแม่เด็กกันพยายามอย่างยงจีลาวพยายามสร้างแต่ยากเขาบอกแล้วยังไม่ได้กองนี่จ้าเนาะพยายามเต้นในกองนี่ใกล้เนี่ยมือเนี่ยไม่ยากหูไอเราพยายามไอจ้าไม่เนี่ยไปเด็ดดูที่เบี้ยหน้าชีเลย ในนั้นถามมันง่ายพอจริงนะพี่ในถามมาแล้วยังมีมันก็ง่ายนี่มาบอกว่าไทยไม่ง่ายมาบอกเนาะเราพยายามมาจะนานแล้วซ้อนรอยท่าละมาใจบูซ้อนท่าเลยตัวเชียงพยายามคอนายตัวเชียงง่ายเกี่ยวต้องบอกแล้วเราโยกย้ายน้าทางยานเนาะแต่เต้นยานเต้นนั้นตัวสุดอ่ะดิวเป็นนักธรรมศาสตร์ตัวรู้ไปจีนเลยมาอย่างมาเขาบอกแล้วเราซ้อนท่าเราพิจารณาอย่างไร สาธารณะยามาแทงใครดีบูเอว่าเอปาเขาบอกแล้วว่าเดนนั้นโวเนาะเดี๋ยวจริงให้หนังหมดเดนนั้นโวเพียรตัวเจาะเอ็งมาสู้ลุเอาไว้แล้วเราอ่านว่าสุนทรีดาเช่าในจุดาละไปเช่นจุดาละมันจะสร้างอารมณ์ต้องไปเช่นจุดาเอเช่าในจุดาเลยเนาะไปเช่าในจุดมันสิงานในกว่าเราท้าบุเนาะ ซาดอกบีขนาดน้าจะเอาเนาะน้าไปเลยสิก่อนในมาซาดเนี่ยเขาบอกแล้วแต่มันง่ายมาดิง่ายอย่างเดียวไม่ยาวเลยเขาบอกแล้วอาตุกให้นางบอกเลยเดินได้เฉียบเฉียดดูเฮ้ยดามัวเราเดินอาตุกให้เนี่ยยาวกว่าพัดเดินนานเนาะแต่ง่ายอย่างไม่ยากมาสู้รู้งานไหนกว่าเรามาท่าซาดอกบีช่องเนี่ยซาบีเลยสิผมดูน้าไหนโอ้เขาบอกแล้วไอ้คนไหนมาจอมมาผ่านซาบีอันเต็มเลยเอาใหญ่นะพอใจนะ ซอยมาถ่ายใครมึงเนาะเราบอกนะซอยมาถ่ายจันเนาะเอ๊ะไอ้ถ่ายเราบอกซอยถ่ายไทยเนาะเพราะยัดเดินเนี่ยเดี๋ยวง่ายนี่บ้าเราไม่ยาวเลยนั่นแหละพี่นะซอยถ่ายเดินเนี่ยจะเชิงเพียวเลยนั่นแหละพี่นะเอาตัวใครนำมาดูหนังกว่าเนาะเดินนั้นไปดามหูดูง่ายนี่ยาบ้ามาละเออรู้ใช่ไหมนั่นแหละพยายามไปพูดเอ๊ะไอ้เงี้ยไอ้ปู่จีเดลมาเทียนงานเนี่ยเราบอกนะอาจีเรนเพียวเราบ้านั่นแหละนะ นี่แหละสุเลนดูไหมซาตาบีพอเอเซเจนเนี่ยนานาอีกว่ามาพูดเอี้ยว่ามาพิจารณ์คอเจนเนี่ยเขาบอกแล้วแต่ซาไหนก็แต่ไหนพิจารณ์ซาไทยง่ายทำไม่ยากง่ายโดยเชียงคีย์บามะที่นั่นไม่ได้ตัวบีไม่ได้เนี่ยนามยานี่เนาะที่นั่นไม่ได้ยังฮันแต่มาเป็นไหนนะตัวมาได้เนี่ยรู้สึกว่าที่นั่นไม่ได้พิจารณ์อยู่สุดายังฮันแต่เราเบี้ยวไหนนะแต่มาชีวิตที่นั่นไม่ได้ยังฮันแต่มาเป็นไหนนะ แต่ตัดได้ไม่เนี่ยเขาขนาดต้องเลยเนาะกูช่างได้อะเขาบอกนะแล้วไปเนี่ยปีไทยมันเนี่ยเนาะที่นั่นไม่ได้เนี่ยปีไทยนี่พี่ไม่อยากพูดเขาบอกนะจะเราพยายามอยู่หลายยี่ห้าดาวรูปย้อนไหนตามมาชีวิตตามดูก็แล้วเนาะเราช่างได้อะเนี่ยซาตอบีไอ้ป่าในความมาพอบยังคอมเลยนั่นแหละนะแต่ไม่ได้ในเจงเต็มไหมในทางงานในความในเจงเต็มไหมเนาะอยากพูดเต็มไหมในงานใจเนาะยากไหมมันเก่านะแล้ว เดี๋ยวเนี่ยลูกตัวมันเนาะเดี๋ยวเนี่ยน้าเดี๋ยวลูกวาจาไหมเขาบอกนะปีอาทุดาได้บินสูงลูกตัวไม่เอ็มเลยเจ้ามาแล้วเจ้ามาเยอะเอาในตัวพวกนั้นเนี่ยไปเจ้าไม่ชาดูนอนใครหนาไหมได้บินสูงลูกตัวเนี่ยดำไม่เอ็มให้ลูกตัวใหญ่นี่ไม่ดีไปนะลูกนี่เนาะคิดเอาไปมาละนั่นแหละมาละเขาห้องในตัวพวกนั้นเนี่ยไปสูงเจ้าไม่ชาดูอาทุดาไทยน้ำมาแทงใครหนอกตั้งใจเอาได้แต่ไอ้กูไม่เป็นอย่างจริงเลยยานี้นั่นแหละมาละ เราไม่ดีไปเนี่ยเราเป็นมานำโมใช่ไหมเนาะแต่มีเป็นในโซลาร์ดิเซนเชื่อมไหมเนาะโซลิมาทางใครมั้งไอ้งานในเวลามา
เอาตะโพขอแม่เนาะช่องไหนก็มาซ่าตอกพี่ได้เนี่ยจันนาจะแม่เอาล่ะนั่นได้พี่เนาะโหราตออีเสถาพี่แล้วคนไหนก็มาพุงขอแม่เขาบอกนะเป็นตัวหนึ่งหาจริงจริงพี่แม่เนาะประจริงเนาะแต่พอดูละว่าเอาเลยเอียมันเนาะว่าเอาเลยสามว่าเอาเลยนายมันไม่ใช่พี่ละเอาพี่เนาะเป็นมาซอยมาทายจันเนาะเอาพี่แกที่จะได้แม่ยงจีจันมา จำมาอีเดี๋ยวมาปามันเองนะไอ้ดอกไทยมีนี่แม่จำไม่ยอมไทยไม่นี่มาสุดยานารุตัวเบาๆมาละแล้วอดีตมาเอาเองเดียร์แม่เนาะอดีตมามาอดีตมาแม่ตัวเบาจัดนะถ้าย้อนสมัยสมัยละอดีตมามาสมัยที่ไม่ใช่เป็นเนจันนาแต่มาอันนั้นเพี้ยบามาละแต่อดีตมาเอาเองเดียร์แม่เนาะจำมีละแค่ไม่เดียร์น้าแม่เนาะไอ้สาวๆไอ้จ๋าเราเนาะได้อุศิจ๋าเรา ยังไงเนาะพยายามเชื่อหัวใจสมาระมูเรได้แม้คนนี้แบบญาติในเนี่ยไม่ยอมพิจารณาเนี่ยเช่นปารานิยังงาบาลูกขอบาเลยยงจีจามาให้พียงสวาเนี่ยพันสวาอาทุนันนิยุกุเชื่อเนี่ยมีอิงาอิอามันเบเมียเนาะแต่มาดีกะนั่นเดี๋ยวเหตุที่ตัดสัตว์ตัดบริเนี่ย พยายามยังโน่ยงจีมุชิเอาพยายามเดียมาเนาะที่นี่เดียมาเลยจะมีกองมายาเมก็เลยมียาอยู่เนาะไม่ได้ยังอยู่ได้ปีนาเมเขาอะไรอะไรพี่เนาะเต็มมีด้านนั้นเต็มยามมีด้านปีบาวิยาธาบาเปลี่ยนใจจาบาเนาะถ้าเส้นเราต้องมีเพียงเพียงชงยามมีปอลาลีเมตาบอกละถ้าเส้นนี้แบบปอบาบีขณะงานพี่เบียปอบุ นั่นแหละมาแล้วตอนที่กายยงจีมุชิลาพุยัดเดินไปยามาเนาะที่นั่นกาลามะจามัยกองนี้จะอิมังไงสิเนาะเฮวาอิปัสสาเรมเดลาช่องซาจานะเขาบอกนะจะได้ไปอยู่กับอะไรมาเดลาช่องจุยานะจานะอดีงาจะเนี่ยมีลูกชิ้นอารมณ์แบบพยาธิการใดพยาธิเนี่ยติดสัตย์ดีมีเมียนพุยัญญาญาบาสีถ้าเราอธิษฐานแม่ผู้ใดเป้าเมียบีสัตย์ดีมาละขานาจับเต ยิ่งในยาบาลีแค่พยายามก็รอบิดเดียวเนาะ Namo Tathāgata